އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކުޑަކުދިންނަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގެ ޢަރަބި ކަލިމަތަކުގެ ތަފާތު ދަސްކޮށްދިނުން. އަޅުގަނޑުމެން ވާނީ މީގެ ކުރީގެ ފިލާވަޅުތަކުން އަބަފިލި، އިބިފިލި، އުބުފިލި، އަބަފިލި ތަންވީން، އިބިފިލި ތަންވީން، އުބުފިލި ތަންވީން، އާބާފިލި، އީބީފިލި، އޫބޫފިލި، އައިބައިފިލި، އައުބައުފިލި، މި ވަޒަންތަކާ ނުވަތަ މި ފިލިތަކާ ގުޅޭ ޚާއްޞަ ކަލިމަތައް ދަސްކޮށްފަ. އެއަށްފަހު ތަފާތު ދަސްކުރާ ފިލާވަޅުގަ އަޅުގަނޑުމެން މި ފިލިތައް ނުވަތަ ވަޒަންތައް ބައިކޮށްލާނީ ތިން ބަޔަކަށް. އެއީ އަބަފިއްޔާ ގުޅޭ ފިލިތައް ނުވަތަ ވަޒަންތައް، އަދި އިބިފިއްޔާ ގުޅޭ ފިލިތައް ނުވަތަ ވަޒަންތައް، އަދި އުބުފިއްޔާ ގުޅޭ ފިލިތައް ނުވަތަ ވަޒަންތައް. އެގޮތުން އަބަފިއްޔާ ގުޅޭ ފިލިތައް ނުވަތަ ވަޒަންތަކަކީ އަބަފިލި، އަބަފިލި ތަންވީން، އާބާފިލި، އައުބައުފިލި، އައިބައިފިލި. އަބަފިއްޔާ ގުޅޭ ވަޒަންތަކޭ ބުނާ ބަހުގެ މާނަޔަކީ އަބަފިއްޔާ ގުޅިގެން ނުވަތަ އަބަފިލީގެ ސަބަބުން މި ވަޒަންތައް އުފެދޭތީ. ހަމައެގޮތަށް އިބިފިއްޔާ ގުޅޭ ވަޒަންތަކަކީ އިބިފިލި، އިބިފިލި ތަންވީން، އީބީފިލި. އުބުފިއްޔާ ގުޅޭ ވަޒަންތަކަކީ އުބުފިލި، އުބުފިލި ތަންވީން، އޫބޫފިލި. ތަފާތު ދަސްކޮށްދިނުމުގަ ކަލިމަތައް ބައިކޮށްލަނީ މި ތަރުތީބުން. އެންމެ ފުރަތަމަ އަބަފިއްޔާ ގުޅުންހުރި ފިލިތަކުން ނުވަތަ ވަޒަންތަކުން ކަލިމަތަކުގެ ތަފާތު ދަސްކުރުން. އެންމެ ފުރަތަމަ ކިޔާދެނީ އެކުލަވާލެވިފައިވާ ކަލިމަތަކުން. މި ކަލިމަތައް ކިޔާދިނުމުގަ ފުރަތަމަ ކިޔާދެނީ ތައުޟީޙުކޮށްގެން، އެއަށްފަހު ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ އެއްގޮތަށް ކިޔާދޭނެ. ބާ އަބަފިލި، ބަ. ނޫން އަބަފިލި، ބަނަ. ބާ އަބަފިލި، ބަ. ނޫން އަބަފިލި ތަންވީން، ބަނަން. ބާ އަބަފިލި، ބަ. މައްދު އަލިފް، ބަ. ނޫން އަބަފިލި، ބަނަ. ބާ އަބަފިލި، ބަ. ޔާ ސުކުން، ބައި. ނޫން އަބަފިލި، ބައިނަ. ބާ އަބަފިލި، ބަ. ވާވް ސުކުން، ބައު. ނޫން އަބަފިލި، ބައުނަ. ތާ އަބަފިލި، ތަ. ޔާ އަބަފިލި، ތަޔަ. ތާ އަބަފިލި، ތަ. ޔާ އަބަފިލި ތަންވީން، ތަޔަން. ތާ އަބަފިލި، ތަ. މައްދު އަލިފް، ތަ. ޔާ އަބަފިލި، ތަޔަ. ތާ އަބަފިލި، ތަ. ޔާ ސުކުން، ތައި. ޔާ އަބަފިލި، ތައްޔަ. ތާ އަބަފިލި، ތަ. ވާވް ސުކުން، ތައު. ޔާ އަބަފިލި، ތައުޔަ. ޘާ އަބަފިލި، ޘަ. ޝީން އަބަފިލި، ޘަޝަ. ޘާ އަބަފިލި، ޘަ. ޝީން އަބަފިލި ތަންވީން، ޘަޝަން. ޘާ އަބަފިލި، ޘަ. މައްދު އަލިފް، ޘަ. ޝީން އަބަފިލި، ޘަޝަ. ޘާ އަބަފިލި، ޘަ. ޔާ ސުކުން، ޘައި. ޝީން އަބަފިލި، ޘައިޝަ. ޘާ އަބަފިލި، ޘަ. ވާވް ސުކުން، ޘައު. ޝީން އަބަފިލި، ޘައުޝަ. ޖީމް އަބަފިލި، ޖަ. ޚާ އަބަފިލި، ޖަޚަ. ޖީމް އަބަފިލި، ޖަ. ޚާ އަބަފިލި ތަންވީން، ޖަޚަން. ޖީމް އަބަފިލި، ޖަ. މައްދު އަލިފް، ޖަ. ޚާ އަބަފިލި، ޖަޚަ. ޖީމް އަބަފިލި، ޖަ. ޔާ ސުކުން، ޖައި. ޚާ އަބަފިލި، ޖައިޚަ. ޖީމް އަބަފިލި، ޖަ. ވާވް ސުކުން، ޖައު. ޚާ އަބަފިލި، ޖައުޚަ. ދާލް އަބަފިލި، ދަ. ޛާލް އަބަފިލި، ދަޛަ. ދާލް އަބަފިލި، ދަ. ޛާލް އަބަފިލި ތަންވީން، ދަޛަން. ދާލް އަބަފިލި، ދަ. މައްދު އަލިފް، ދަ. ޛާލް އަބަފިލި، ދަޛަ. ދާލް އަބަފިލި، ދަ. ޔާ ސުކުން، ދައި. ޛާލް އަބަފިލި، ދައިޛަ. ދާލް އަބަފިލި، ދަ. ވާވް ސުކުން، ދައު. ޛާލް އަބަފިލި، ދައުޛަ. ރާ އަބަފިލި، ރަ. ޒާ އަބަފިލި، ރަޒަ. ރާ އަބަފިލި، ރަ. ޒާ އަބަފިލި ތަންވީން، ރަޒަން. ރާ އަބަފިލި، ރަ. މައްދު އަލިފް، ރަ. ޒާ އަބަފިލި، ރަޒަ. ރާ އަބަފިލި، ރަ. ޔާ ސުކުން، ރައި. ޒާ އަބަފިލި، ރައިޒަ. ރާ އަބަފިލި، ރަ. ވާވް ސުކުން، ރައު. ޒާ އަބަފިލި، ރައުޒަ. މިގޮތަށް ކިޔާދިނުމަށްފަހު ދެން ކިޔާދެނީ ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ އެއްގޮތަށް. ބަ، ބަނަ. ބަ، ބަނަ، ބަނަން. ބަ، ބާ، ބާނަ. ބަ، ބައި، ބައިނަ. ބަ، ބައު، ބައުނަ. ތަ، ތަޔަ. ތަ، ތަޔަ، ތަޔަން. ތަ، ތާ، ތާޔަ. ތަ، ތައި، ތައްޔަ. ތަ، ތައު، ތައުޔަ. ސަ، ސަށަ. ސަ، ސަށަ، ސަށަން. ސަ، ސާ، ސާށަ. ސަ، ސައި، ސައިށަ. ސަ، ސައު، ސައުށަ. ޖަ، ޖަޚަ. ޖަ، ޖަޚަ، ޖަޚަން. ޖަ، ޖާ، ޖާޚަ. ޖަ، ޖައި، ޖައިޚަ. ޖަ، ޖައު، ޖައުޚަ. ދަ، ދަދަ. ދަ، ދަދަ، ދަދަން. ދަ، ދާ، ދާދަ. ދަ، ދައި، ދައިދަ. ދަ، ދައު، ދައުދަ. ރަ، ރަޒަ. ރަ، ރަޒަ، ރަޒަން. ރަ، ރާ، ރާޒަ. ރަ، ރައި، ރައިޒަ. ރަ، ރައު، ރައުޒަ. އެއަށްފަހު ދެން ކިޔާދޭނީ ހަމަ ރީއްޗަށް އެއްކޮށް ކިޔާލަދޭނީ. ބަނަ، ބަނަން، ބާނަ، ބައިނަ، ބައުނަ، ތަޔަ، ތަޔަން، ތާޔަ، ތައްޔަ، ތައުޔަ، ސަށަ، ސަށަން، ސާށަ، ސައިށަ، ސައުށަ، ޖަޚަ، ޖަޚަން، ޖާޚަ، ޖައިޚަ، ޖައުޚަ، ދަދަ، ދަދަން، ދާދަ، ދައިދަ، ދައުދަ، ރަޒަ، ރަޒަން، ރާޒަ، ރައިޒަ، ރައުޒަ. އެއަށްފަހު ދެން ކިޔާދެނީ ޚާއްޞަ ކަލިމަތައް. މި ކަލިމަތައް ކިޔާދޭއިރު ހަމަ އެންމެ ފުރަތަމަ ކިޔާދެނީ ތައުޟީޙު ކޮށްގެން. ރާ އަބަފިލި، ރަ، ޝީން އަބަފިލި، ރަޝަ، ދާލް އަބަފިލި، ރަޝަދަ، ކާފް އުބުފިލި، ކު، ފާ އުބުފިލި، ކުފު، ވާވް އަބަފިލި ތަންވީން، ކުފުވަން، ޛާލް އަބަފިލި، ޛަ، މައްދު އަލިފް، ޛާ، ތާ އަބަފިލި، ޛާތަ، ބާ އަބަފިލި، ބަ، ޔާ ސުކުން، ބައި، ތާ އިބިފިލި، ބައިތި، ޙާ އަބަފިލި، ޙަ، ވާވް ސުކުން، ޙައު، ލާމް އަބަފިލި، ޙައުލަ، ފާ އަބަފިލި، ފަ، ތާ އަބަފިލި، ފަތަ، ޙާ އަބަފިލި، ފަތަޙަ. ރާ އުބުފިލި، ރު، ސީން އުބުފިލި، ރުސު، ލާމް އަބަފިލި ތަންވީން، ރުސުލަން، ޚާ އަބަފިލި، ޚަ، މައްދު އަލިފް، ޚާ، ފާ އަބަފިލި، ޚާފަ، ޙާ އަބަފިލި، ޙަ، ޔާ ސުކުން، ޙައި، ޘާ އުބުފިލި، ޙައިޘު. ފާ އަބަފިލި، ފަ، ވާވް ސުކުން، ފައު، ޤާފް އަބަފިލި، ފައުޤަ. ސީން އަބަފިލި، ސަ، ރާ އަބަފިލި، ސަރަ، މީމް އަބަފިލި، ސަރަމަ. ނޫން އަބަފިލި، ނަ، ޚާ އިބިފިލި، ނަޚި، ރާ އަބަފިލި، ނަޚިރަ، ތާ އަބަފިލި ތަންވީން، ނަޚިރަތަން. ކާފް އަބަފިލި، ކަ، މައްދު އަލިފް، ކާ، ނޫން އަބަފިލި، ކާނަ. ލާމް އަބަފިލި، ލަ، ޔާ ސުކުން، ލައި، ސީން އަބަފިލި، ލައިސަ. ޤާފް އަބަފިލި، ޤަ، ވާވް ސުކުން، ޤައު، ލާމް އުބުފިލި، ޤައުލު. ފާ އަބަފިލި، ފަ، ޢައިން އަބަފިލި، ފަޢަ، ލާމް އަބަފިލި، ފަޢަލަ. ރާ އަބަފިލި، ރަ، ޝީން އަބަފިލި، ރަޝަ، ދާލް އަބަފިލި ތަންވީން، ރަޝަދަން. އަލިފް އަބަފިލި، އަ، ޞާދް އަބަފިލި، އަޞަ، މައްދު އަލިފް، އަޞާ، ބާ އަބަފިލި، އަޞާބަ. ވާވް އަބަފިލި، ވަ، ޔާ ސުކުން، ވައި، ލާމް އުބުފިލި، ވައިލު. ނޫން އަބަފިލި، ނަ، ވާވް ސުކުން، ނައު، މީމް އުބުފިލި ތަންވީން، ނައުމުން. އެއަށްފަހު ދެން ކިޔާދޭނީ ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ އެއްގޮތަށް. ރަ، ރަޝަ، ރަޝަދަ. ކު، ކުފު، ކުފުވަ، ކުފުވަން. ޛަ، ޛާ، ޛާތަ. ބަ، ބައި، ބައިތި. ޙަ، ޙައު، ޙައުލަ. ފަ، ފަތަ، ފަތަޙަ. ރު، ރުސު، ރުސުލަ، ރުސުލަން. ޚަ، ޚާ، ޚާފަ. ޙަ، ޙައި، ޙައިޘު. ފަ، ފައު، ފައުޤަ. ސަ، ސަރަ، ސަރަމަ. ނަ، ނަޚި، ނަޚިރަ، ނަޚިރަތަ، ނަޚިރަތަން. ކަ، ކާ، ކާނަ. ލަ، ލައި، ލައިސަ. ޤަ، ޤައު، ޤައުލު. ފަ، ފަޢަ، ފަޢަލަ. ރަ، ރަޝަ، ރަޝަދަ، ރަޝަދަން. އަ، އަޞަ، އަޞާ، އަޞާބަ. ވަ، ވައި، ވައިލު. ނަ، ނައު، ނައުމު، ނައުމުން. އެއަށްފަހު ދެން ހަމަ ރީއްޗަށް އެއްކޮށް ކިޔާދޭނީ. رشد، كفوا، ذات، بيت، حول، فتح، رسلا، خاف، حيث، فوق، سرم، نخرة، كان، ليس، قول، فعل، رشدا، أصاب، ويل، نوم. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދޭނެ. އަޅުގަނޑު އުއްމީދުކުރަން ހަމަ މި ވީޑިއޯ ވެސް އެކުވެރިންނަށް ރަނގަޅު މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްދެވުނު ކަމަށް. އަނެއްކާވެސް ހަމަ އެހެން ވީޑިއޯ ހިއްސާކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބު މި ވީޑިއޯ ނިންމާލަނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.